أشدكم ومنكم من يتوفى ومنكم من يرد إلى أرذل العمر إلى أرذل العمر لكي لا يعلم من بعد علم شيئا. وترى الأرض هامدة فإذا أنزلنا عليها الماء اهتزت وربت. فإذا أنزلنا عليها الماء اهتزت وربت وأنبتت من كل زوج بهيج. ذلك بأن الله هو الحق وأنه يحيي الموتى وأنه على كل شيء، وأنه يحيي الموتى وأنه على كل شيء قدير. وأن الساعة آتية لا ريب فيها وأن الله يبعث من في القبور. ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير. صدق الله العظيم. ކިޔެވިދިޔަ އާޔަތްތަކުގެ ތަރުޖަމާ. އޭ މީސްތަކުންނޭވް! މަރުވުމަށްފަހު އަލުން ދިރުއްވާ ފޮނުއްވާނެ ކަމާމެދު ތިޔަބައިމީހުން ޝައްކެއްގަ ވާނަމަ، ފަހެ ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުންގެ އަސްލު އުފެއްދެވީ ވެލިންނެވް. ދެން މަނިތިއްކަކުންނެވް. ދެން ގަނޑު ލޭކޮޅަކުންނެވް. ދެން އާދަމްގެ ދަރިއެއްގެ ސިފަ ފާޅުވެގެންވާ ނުވަތަ ފާޅުވެގެން ނުވާ މަސްކޮޅަކުންނެވް. އެއީ ކޮންމެ ކަމަކަށް ތިމަންރަސްކަލާނގެ ކުޅަދުންވަންތަކަން ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކައެވެ. އަދި ތިމަންރަސްކަލާނގެ އިރާދަކުރައްވާ އެއްޗެއް ކަނޑައަޅުއްވާފައިވާ މުއްދަތަކަށް ރަޙިމްތަކުގަ ލަހައްޓަވަމެވެ. ދެން ޅަކުދިންގެ ގޮތުގަ ތިޔަބައިމީހުން ދުނިޔެމައްޗަށް ނެރުއްވަމެވެ. ދެން ތިޔަބައިމީހުން ބޮޑުވެ ފުރާ ފުރިހަމަވުމާ ހަމަޔަށް ފޯރައެވެ. އަދި ޒުވާންކަމުގެ ދުވަސްވަރު މަރުވާ މީހުން ތިޔަބައިމީހުންގެ ތެރެއިން ވެއެވެ. އަދި އަރްޛަލިލް ޢުމުރަށް ރައްދު ކުރައްވާ މީހުން ތިޔަބައިމީހުންގެ ތެރެއިން ވެއެވެ. އެއީ އޭނާޔަށް އެއްޗެއް އެނގުމަށްފަހުގަ ނޭނގުމަށްޓަކައެވެ. އަދި ބިންގަނޑު މަރުވެފަ ވަނިކޮށް ތިބާ ދެކޭނޫއެވެ. ފަހެ، އެ ބިމުގެ މައްޗަށް ތިމަންރަސްކަލާނގެ ވާރޭ ވެއްސަވާފި ހިނދު، އެ ބިމުގެ ގަސްތަކުގެ ޙަރަކާތްތައް ފެށި، ގަސްތައް އިތުރުވެއެވެ. އަދި ހުރިހާ ބާވަތަކުން ބަލާ މީހާޔަށް އުފާ ލިބެނިވި ގަސްތައް ފަޅުވަތެވެ. އެހެނީ، ހަމަކަށަވަރުން ﷲ އީ ޙައްޤުވަންތަ ރަސްކަލާނގެއެވެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެ މަރުވެފައިވާ މީހުން ދިރުއްވަތެވެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެއެވެ. އަދި ހަމަކަށަވަރުން ޤިޔާމަތްވުމުގެ ވަގުތަކީ އަންނާނެ އެއްޗެކެވެ. އެއާ މެދު ޝައްކެއް ނެތެވެ. އަދި ހަމަކަށަވަރުން ﷲ ކަށްވަޅުތަކުގައި ތިބި މީހުން އަލުން ދިރުއްވާ ފޮނުއްވާ ހުއްޓެވެ. އެއްވެސް ޢިލްމަކާ ނުލާ، އަދި އެއްވެސް ތެދުމަގެއް ލިބުމަކާ ނުލާ، އަދި އަލިކުރަނިވި ފޮތެއްވެސް ނެތި، ﷲ އާ މެދު ޖަދަލުކުރާ މީހުން މީސްތަކުންގެ ތެރެއިން ވެއެވެ. صدق الله العظيم. الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ މޭޔަރ ސާރ އިސްމާއިލް ރަފީޤް، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުދައްރިސުން، މަދަދުވެރި ކިޔަވާ ކުދިން، އަދި ދުރާއި ގާތުން މި ފޯރަމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަނިޔާވެރިކަމާ ޖާހިލުކަމުގެ ނިދިން މުޅި ދުނިޔެ ނިދާފަ ވަނިކޮށް، ފަހު ޒަމާނުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލްކަމާގެން ފޮނުއްވި. ބަދަލުވުމެއްނެތި ޤިޔާމަތާ ހަމަޔަށް ދެމިގެންދާނެ މުޢުޖިޒާތެއް ﷲ ތަޢާލާ ބާވާލެއްވި. އާދެ، ކީރިތި ޤުރުއާން ބާވާލެއްވި. އެއަށްފަހު ހެވާ ނުބައި މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމުގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 23 އަހަރު ހޭދަކުރެއްވި. ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ޢިލްމީ ދަންމަރުގެ އަލިކަން ދުނިޔޭގެ ހަތަރު ފަރާތަށް ފެތުރިގެން ދިޔަ. ޖާހިލުކަމާ އަނދިރިކަމުގެ ކިއްލާތައް މުޅި ދުނިޔެއިން ނެތިގޮސް، ޢިލްމުގެ ނޫރުން މުޅި ދުނިޔެ ހޭލައްވާ އަލިކޮށްދެއްވި. މި ދެންނެވި ޢިލްމީ ދަންމަރު ނުވަތަ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ އިންސާނުންނަށް އެންމެ ބޮޑަށް ބޭނުންޖެހިފަވާ އެތަކެއް ޢިލްމެއް ގެންނަވާފަ. އޭގެ ތެރޭގަ އަދުގެ ސައިންސާ ގުޅޭ ޢިލްމާ، އެ ޢިލްމާ ހަމަޔަށް ވާސިލްވުމަށް ކުރަންޖެހޭ މުހިއްމު ބައެއް ކަންކަމުގެ ވާހަކަ ވެސް ﷲ ތަޢާލާ ވަނީ އަންގަވާފަ. އެގޮތުން ޤުރުއާން ބާވާލައްވަން ފެއްޓެވީވެސް އިޤްރައު، ކިޔަވާށޭ ވަޙީ ކުރައްވަމުން. އާދެ، ކީރިތި ޤުރުއާނުގެ އެތައް ސަތޭކަ ތަނެއްގަ ވިސްނާ ފިކުރު ކުރުމަށް އަންގަވާފަވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަބީކަމުގަ ހޭދަކުރެއްވި ދުވަސްތަކާ، އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ދަރިވަރުވި ބޭކަލުން ވެސް އެންމެ ބޮޑަށް ބާރުއަޅުއްވާފަ ވަނީ ޢިލްމު ހޯދުމަށް، ކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރުމަށް. އެހެންކަމުން ލިޔަން ކިޔަން ނުދަންނަ އެތައް ބަޔަކު ލިޔަން ކިޔަން ދަސްކުރެއްވި. ފޮތްތައް ތަރުޖަމާ ކުރައްވާ ކުތުބުޚާނާތައް ޤާއިމް ކުރެއްވި. ޢިލްމު ޙާޞިލް ކުރެއްވުމަށް އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރެއްވި. ނަތީޖާގެ ގޮތުން ދުނިޔޭގެ ތާރީޚް ދެކެފަނުވާ މިންވަރަށް ޢިލްމީ ގޮތުން މުސްލިމުން ކުރިއަރައިގެން ދިޔަ. ވަރުގަދަ ޙަޟާރަތެއް މުސްލިމުންގެ ތެރޭގަ އުފެދިގެން ދިޔަ. މި ދެންނެވި ޙަޟާރަތުގެ އަސަރު ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފެތުރިގެން ދިޔަ. ތަފާތު ދާއިރާތަކުން ޢިލްމީ ދިރާސާތައް ކުރެވެން ފެށި. މި ދެންނެވި ޢިލްމީ ދިރާސާތަކުގެ ތެރެއިން ވެސް ފާހަގަކޮށްލެވޭ އެއް ޢިލްމަކީ، އިންސާނާ ޚަލްޤު ކުރައްވާފަވާ ގޮތްކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެންމެހާ ކަންކަން މޮޅަށް ދެނެވޮޑިގެންވާ ޚާލިޤުލް މަޚްލޫޤާތް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ކަލާމްފުޅުގަ އިންސާނާގެ ވަރަށް ގިނަ ޙަޤީޤަތްތަކެއް ބަޔާންކޮށްދެއްވާފަ. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ވެސް އެ ކަންކަމާ ބެހޭ ޚަބަރުތައް ވަނީ ދެއްވާފަ. ހަމަ މިދެންނެވި ﷲ ގެ ކަލާމްފުޅުގަ ބަޔާންކުރައްވާފަވާ ކަންތައްތައް ހަމަ އެގޮތަށް މިއަދުގެ ސައިންސުން ހޯދެމުންދާ ދިޔުމުން ހާމަވަނީ ކޮންކަމެއްތޯ؟ އާދެ، ޤުރުއާނަކީ މުޢުޖިޒާތެއްކަމަށް އެ ފޮތުގަ ބަޔާންކުރައްވާފަވާ ވާހަކަތަކުގެ ތެދުކަން. މިރޭ އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ކީރިތި ޤުރުއާނުގަވާ އެމްބްރިއޮލޮޖީގެ މައުލޫމާތުތައް. ނަމަވެސް އަޅުގަނޑުމެން މި ހުށަހެޅުމުގަ ބަލާލާނީ ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާފަވާ އިންސާނާގެ ޙަޤީޤަތްތަކުގެ ތެރެއިން ބައެއް ކަންކަމަށް. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަ އިންސާނުންގެ އަސްލުކަމުގަވާ އެމީހުންގެ ބައްޕަ އާދަމްގެފާނާ މަންމަ ޙައްވާގެފާނު ޚަލްޤު ކުރެވުނު ގޮތަށްވެސް ބަލާލެވޭނެ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ފޯރަމް ކުރިއަށްދާނެ ގޮތް. އެންމެ ފުރަތަމަ ޤުރުއާންގެ ބަރަކާތުން ފައްޓާދިނީ އަލްޙާފިޡް އަޙްމަދު ރާއިޢު ބަޝީރު. އަޅުގަނޑު އީމާން ބިންތި ޙަސަންގެ ހުށަހެޅުމަށްފަހު އެންމެ ފުރަތަމަ އިންސާނާ އާދަމްގެފާނު ޚަލްޤު ކުރެވުނު ގޮތާ ބެހޭގޮތުން ޔާޝާ ޝުޖާއު ހުށަހަޅާދޭނެ. ޔާޝާއަށްފަހު އެމްބްރިއޮލޮޖީއާ ބެހޭގޮތުން އައިޝްނަމާ މުޙައްމަދު ޙަސަންގެ ހުށަހެޅުން ކުރިއަށްދާނެ. މި ހުށަހެޅުމަށްފަހު އޮންނާނީ އެމްބްރިއޮލޮޖީގެ ބާކީ ހުރި ބައިތަކާ ބެހޭގޮތުން ޒީޝަން އަޒްރަފާ ޔަލްނާ އިސާމުގެ ހުށަހެޅުމުގެ އިތުރުން ނިންމުން. މިބައި ހުށަހަޅާދޭނީ ސާރާ ނާސިހް އިބްރާހިމް. މިއާ ހިސާބުން މިރޭގެ މި ދީނީ ފޯރަމަށް ތަންދެމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ދެން ކުރިއަށް އޮތްބައި ގެނެސްދޭނީ ޔާޝާ ޝުޖާއު. ޝުކުރިއްޔާ އީމާން. އަޅުގަނޑު ބަލާލާނީ އެންމެ ފުރަތަމަ އިންސާނާ ހެއްދެވުނު ހެއްދެވުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވި އިންސާނާ ކަމުގައިވާ އާދަމް ޢަލައިހިއްސަލާމް އުފައްދަވާފައިވަނީ ވެލިން ނުވަތަ މަށިން. މިކަން ބަޔާންކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޙިޖްރު ސޫރަތުގެ 26 ވަނަ އާޔަތުގައި ވަޙީކުރައްވާފައިވަނީ، ولقد خلقنا الإنسان من صلصال من حمإ مسنون. މާނައީ، ތަޣައްޔަރުވެފައިވާ ކަޅުކުލައިގެ ކިސަޑުން އުފެދިގެން އައި މަށިން ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހެއްދެވީމޭ. އެހެން އާޔަތެއްގައި އެކަލާނގެ އިންސާނާގެ އަސްލު އުފައްދަވާފައިވާ މާއްދާ ސިފަކުރައްވާފައިވަނީ މުށިތަކެއްފަދަ ހިކި މަށީގެ ގޮތުގަ. މިކަމަށް އިޝާރާތްކުރައްވާ އައްރަޙްމާން ސޫރަތުގެ 14 ވަނަ އާޔަތުގައި ﷲ ވަޙީކުރައްވާފައިވަނީ، خلق الإنسان من صلصال كالفخار. މާނައީ، މުށިތަކެއްފަދަ ހިކި މަށިން އެކަލާނގެ އިންސާނާ، އެބަހީ އާދަމްގެފާނު ހެއްދެވިއޭ. އަދިވެސް އެކަލާނގެ އިންސާނާގެ އަސްލު އުފައްދަވާފައިވަނީ ވެލިން ކަމަށް އިޝާރާތްކުރައްވާ އަލްކަހުފް ސޫރަތުގެ 37 ވަނަ އާޔަތުގައި ﷲ ވަޙީކުރައްވާފައިވަނީ، قال له صاحبه وهو يحاوره أكفرت بالذي خلقك من تراب ثم من نطفة ثم سواك رجلا. މާނައީ، ޖަވާބުގައި އޭނާގެ އެކުވެރިޔާ އޭނާ ވާހަކަ ދައްކަމުން އޭނާ ބުންޏޭ، ވެލިން ކަލޭ ހައްދަވާ، އެބަހީ އާދަމްގެފާނު ހައްދަވާ، ދެން މަނިފޮދަކުން ކަލޭ ހައްދަވާ، ދެން ފުރިހަމަ ފިރިހެނަކަށް ކަލޭ ހެއްދެވި ރަސްކަލާނގެއަށް ކަލޭ ކާފިރުވީ ހެއްޔޭ؟ އަދިވެސް އެކަލާނގެ އަންޢާމް ސޫރަތުގެ ދެވަނަ އާޔަތުގައި ވަޙީކުރައްވާފައިވަނީ، هو الذي خلقكم من طين. މާނައީ، އެކަލާނގެއީ މަށިން ތިޔަބައިމީހުން ހެއްދެވި ރަސްކަލާނގެ. އިސްވެދިޔަ އާޔަތްތަކަށް ބަލާލާއިރު، އިންސާނާ، އެބަހީ އިންސާނުންގެ އަސްލުކަމުގައިވާ އާދަމް ޢަލައިހިއްސަލާމް އުފައްދަވާފައިވާ މާއްދާތަކަށް ތަފާތު ނަންތަކެއް ދެއްވާފައިވާތީ ފެނުނަސް، އެއީ އެ މާއްދާ ތަފާތުވުމުން ދެއްވާފައިވާ ނަންތަކެއް ނޫން. އެއީ އެ މާއްދާއަށް އައިސްފައިވާ ތަފާތު މަރުޙަލާތަކުގެ ނަންތައް. އާދެ، އިންސާނުންގެ އަސްލުކަމުގައިވާ އާދަމް ޢަލައިހިއްސަލާމް ވެލިން ނުވަތަ މަށިން އުފެއްދެވުމަށްފަހު، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި އިންސާނާއަކީ ޙައްވާ ޢަލައިހިއްސަލާމް. އެކަމަނާ އުފައްދަވާފައިވަނީ އާދަމް ޢަލައިހިއްސަލާމްގެ ކިބައިން. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްނިސާ ސޫރަތުގެ އެއްވަނަ އާޔަތުގައި ވަޙީ ކުރައްވާފައިވަނީ، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. މާނައީ، އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. އެކަލާނގެއީ އެންމެ ނަފްސަކުން ތިޔަބައިމީހުން ހެއްދެވި ރަސްކަލާނގެއޭ. އަދި އެ ނަފްސުގެ ކިބައިން އޭގެ އަނެއް ޖިންސު ހެއްދެވިއޭ. އަދި އެ ދެކަނބަލުންގެ ކިބައިން ގިނަ ފިރިހެނުންނާއި ގިނަ އަންހެނުން ފެތުރުއްވިއޭ. މިއަށްފަހު އެކަލާނގެ އިންސާނުން ޚަލްޤު ކުރެއްވުން ލައްވާފާވަނީ އަންހެނަކާއި ފިރިހެނެއްގެ ކިބައިން. އެންމެ އިންސާނަކު މެނުވީ. އާދެ، އެއީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން ސަލާމް ލެއްވި ޢީސާގެފާން. މިހާ ހިސާބުން ދެން ކުރިއަށް ގެންދާނީ އައިޝް. ޝުކުރިއްޔާ ޔާޝާ. މި ފޯރަމްގަ އަޅުގަނޑު ބަލާލާނީ ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާފައިވާ ދަރިމާވުން ނުވަތަ އެމްބްރިއޮލޮޖީއަށް. އެގޮތުން އެންމެ ފުރަތަމަ އެމްބްރިއޮލޮޖީއަކީ ކޮބާތޯ އަޅުގަނޑު ބަލާލާނަން. އާދެ، އެމްބްރިއޮލޮޖީއަކީ އެމްބްރިއޯއާ ބެހޭގޮތުން ދިރާސާ ކުރެވޭ ޢިލްމަށް ކިޔާ ނަމެއް. އެމްބްރިއޯއަކީ ދަރިމާވުމުގެ ދެވަނަ ހަފްތާ، އަށްވަނަ ހަފްތާ ދެމެދުގެ މުއްދަތުގަ ހެދިބޮޑުވަމުން އަންނަ އިންސާނާޔަށް ކިޔާ ނަން. މިދުވަސްވަރު ގިނަ ގުނަވަންތައް އުފެދި، ފުރިހަމަވުމުގެ އިތުރުން ސެލްތައް އުފެދި، ހަރަކާތްތެރިވެ، ގުނަވަންތަކަށް ބޭނުންވާ ތަފާތު ބާވަތްތަކުގެ ޚާއްޞަ ސެލްތައް އުފެދޭ. އަންދާޒާކުރެވޭ ގޮތުގަ ހަށިގަނޑުގަ ހުންނަ 4500 ބާތަކުގެ ސްޓްރަކްޗާގެ 90% އުފެދެނީ އެމްބްރިއޯނިކް ދުވަސްވަރު. މީލާދީން 17 ވަނަ ގަރުނުގަ މައިކްރޮސްކޯޕް އީޖާދުވުމާ ހަމަޔަށް ދަރިމާވުމާ އެމްބްރިއޮލޮޖީއާ ބެހޭ ގޮތުން ކުރީގެ ފިލޯސަފަރުންނާ ސައިންޓިސްޓުންނަށް މާ ގިނަ ހޯދުންތަކެއް ހޯދިފައެއް ނުވޭ. އަދި އިންސާނުން އުފެދިފައިވާ ފެނުގެ އަސްލާ ބެހޭ ރަނގަޅު އެއްވެސް މައުލޫމާތެއްވެސް ހޯދިފަ ނެތޭވެސް ބުނެވިދާނެ. މީގެ 14 ގަރުނު ކުރިން ބާވާލެއްވުނު ކީރިތި ޤުރުއާނުގެ ސޫރަތު ޠާރިޤްގެ ހަތްވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، يخرج من بين الصلب والترائب. މާނައީ، އޭނާ ހައްދަވާފަ ވަނީ މާބަދަޔާ މޭކަށިގަނޑާ ދެމެދުން ނުކުންނަ ގަދަޔަށް އޮހޮރިގެންދާ ފެނަކުންނޭ. އިސްވެދިޔަ އާޔަތުން އެނގޭ ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދަވާފަ ވަނީ ފެނަކުން. އެއީ ދެރަވެގެންވާ ފެނެއް. އަދި އެއީ ފިރިހެނެއްގެ ބުރަކަށީގެ މާކައްޓާ އަންހެނެއްގެ މޭމަތީގެ ކަށިތަކާ ދެމެދުން އޮހޮރިގެންދާ ފެނެއް. އެއަށްފަހު މި ވާހަކަތަކާ ބެހޭގޮތުން ޒަމާނީ ސައިންސުގަ ބުނާ އެއްޗަކަށް ބަލާލާނަން. އެންމެ ފަހުގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ، އޯވަރީއާއި ޓެސްޓިސް އުފެދެނީ މޭކަށިގަނޑުގެ ތިރީބަޔާ ކިޑްނީއާ ދޭތެރޭގެ ހިސާބެއްގަ. އަދި އެއަށްފަހު މަޑުމަޑުން ތިރިއަށް އަންނަމުން އައިސް، ރަހިމުގެ ކާރީގަ އޯވަރީ މަޑުޖެހޭ ކަމަށާ، ނަމަވެސް ޓެސްޓިސް އަންނަ ގޮތަށް އައިސް ބޭރަށް ނިކުންނަ ކަމަށް ހޯދުނު. އަދި އޯވަރީއާއި ޓެސްޓިސްއާ ގުޅިފައިވާ މާގަނޑު ލޭ ހޮޅިތައްވެސް ގުޅިފައިވަނީ މާބަދާ މޭކައްޓާ ދޭތެރޭގައިވާ ލޭ ހޮޅިއަކާ ކަމަށްވެސް ހޯދުނު. މިއީ މީލާދީން 19 ވަނަ ގަރުނުގެ ކުރިން ދުނިޔޭގެ އެއްވެސް ސައިންޓިސްޓަކަށް ހޯދިފައިވާ ޢިލްމެއް ނޫން. ނަމަވެސް، މީގެ 14 ގަރުނު ކުރިން ބާވާލެއްވުނު ކީރިތި ޤުރުއާނުގަ މި ވާހަކަތައް އައިސްފައިވަނީ ކީއްވެތޯ؟ އާދެ، ޝައްކެއް ނެތް. ކީރިތި ޤުރުއާނުގައިވާ ޢިލްމީ މި ހަގީގަތް ހާމަކުރައްވާފަ ވުމުން ހާމަވަނީ، ޤުރުއާނަކީ އިންސާނާ ޚަލްޤުކުރެއްވި ފަރާތުން ބާވާލެއްވި އެންމެ ފުރިހަމަ ފޮތްކަން. އެއްވެސް މަޚުލޫޤަކަށް މިއާ އެއްފަދަ ފޮތެއް ނުގެނެވޭނެކަން. މިހާ ހިސާބުން ދެން ކުރިއަށް ގެންދާނީ ޒީޝަން. ޝުކުރިއްޔާ އައިޝް. އަޅުގަނޑު ބަލާލާނީ ދަރިމާވުން ނުވަތަ ފާޓިލައިޒޭޝަނަށް. އާދެ، ދަރިމާވުމާއި ބެހޭގޮތުން މަޝްހޫރު ގްރީކް ފިލޯސަފަރުންގެ ތެރެއިން އެއްބަޔަކު ވިދާޅުވަމުން ދިޔައީ، ދަރިމާވަނީ ހަމައެކަނި ހައިލުގެ ލެއިން ކަމަށް. އަދި އަނެއްބަޔަކު ވިދާޅުވަމުން ދިޔައީ، ދަރިމާވަނީ މަނިން ކަމަށް. އާދެ، މަޝްހޫރު ގްރީކް ފިލޯސަފާ އެރިސްޓޯޓަލް ވިދާޅުވެފާވަނީ، ދަރިމާވަނީ ފިރިހެނުންގެ މަންޏާއި އަންހެނުންގެ ހައިޟުގެ ލޭ އެއްވެގެން ކަމަށް. ދުނިޔޭގެ އެންމެ މަތީ ސައިންސަކީ ގްރީކްގެ ސައިންސް ކަމުގަ ބެލެވުނު ޒަމާނެއްގަ، އާދެ، މީލާދީން ހަތްވަނަ ގަރުނުގަ ބާވާލެއްވުނު ޤުރުއާނުގަ މިކަމާ ބެހޭ ގޮތުން އައްނަޙްލު ސޫރަތުގެ ހަތަރުވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، خَلَقَ الْإِنسَانَ مِنْ نُطْفَةٍ. މާނައީ، މަނިތިއްކަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވިއޭ. މި އާޔަތުގަ މިވާ ނުޠުފާގެ މާނަޔަކީ މަނިތިއްކެއް. ގިނަ މަނި ނުވަތަ ގިނަ ބިސްތަކުގެ ތެރެއިން އެންމެ އެއްޗެއްގެ ގޮތުގަ ވެސް މި ބަސް މާނަ ކުރެވޭ. އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ވެސް އިންސާނާ އުފެދިފާވަނީ ފިރިހެން ނުޠުފާއަކާއި އަންހެން ނުޠުފާއަކުން ކަމަށް އައިސްފާވޭ. މި ހަގީގަތް އެންމެ ފުރަތަމަ ފަހަރަށް ސައިންސްވެރިންނަށް އެނގުނީ 18 ވަނަ ގަރުނުގަ އިޓަލީގެ މަޝްހޫރު ސައިންޓިސްޓް ސްޕެލަންޒަނީގެ ދިރާސާތަކުން. އާދެ، 14 ގަރުނު ކުރިން ކީރިތި ޤުރުއާނުގަ މިކަން ހަމަ މިގޮތަށް ބަޔާން ކުރައްވާފާވުމުން ދޭހަވަނީ ކޮންކަމެއްތޯ؟ އާދެ، މި ޤުރުއާނަކީ އެ ނުޠުފާއަކުން އިންސާނާ ޚަލްޤު ކުރެއްވި ފަރާތުގެ ބަސްފުޅުކަން. ދެން އަޅުގަނޑު އަލިއަޅުވާލާނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފާވާ އިންސާނާ ޚަލްޤު ކުރެއްވުމުގެ މަރުޙަލާތަކާއި ބެހޭ ގޮތުން. އެގޮތުން އެންމެ ފުރަތަމަ މަނިތިކި ގަނޑުލޭކޮޅަކަށް ހެއްދެވުން. ދެން ގަނޑުލޭކޮޅު މަސްކޮޅަކަށް ހެއްދެވުން. އެއަށްފަހު މަސްކޮޅު ކައްޓަށް ހެއްދެވުން. ދެން އެ ކަށީގަ މަސްލެއްވުނު. މިކަމަށް އިޝާރާތް ކުރައްވާ އަލްމުއުމިނޫން ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފާވަނީ، ثُمَّ خَلَقْنَا النُّطْفَةَ عَلَقَةً فَخَلَقْنَا الْعَلَقَةَ مُضْغَةً فَخَلَقْنَا الْمُضْغَةَ عِظَامًا فَكَسَوْنَا الْعِظَامَ لَحْمًا. މާނައީ، ދެން ތިމަން ރަސްކަލާނގެ އެ މަނިތިކި ގަނޑުލޭކޮޅަކަށް ހެއްދެވީމޭ. ދެން އެ ގަނޑުލޭކޮޅު މަސްކޮޅަކަށް ހެއްދެވީމޭ. ދެން އެ މަސްކޮޅު ކައްޓަށް ހެއްދެވީމޭ. ދެން އެ ކަށީގަ މަސްލެއްވީމޭ. މައިކްރޮސްކޯޕް ބޭނުންކޮށްގެން މީލާދީ 19 ވަނަ ގަރުނުގެ ސައިންސްވެރިންނަށް އެމްބްރިއޯނިކް ސްޓޭޖްތައް ހޯދުނުއިރު، މީލާދީން ހަތްވަނަ ގަރުނުގަ ލިޔަން ކިޔަން ނުދަންނަ ބޭފުޅެއްގެ މައްޗަށް ބާވާލެއްވުނު ފޮތެއްގަ މިހާ ފުރިހަމަޔަށް އެމްބްރިއޯނިކް ސްޓޭޖްތައް ސިފަކުރައްވާފާވުމުން ހާމަވެގެން ދަނީ ކޮންކަމެއްތޯ؟ އާދެ، މި ޤުރުއާނަކީ އެމްބްރިއޯގެ ވެރިފަރާތުން ބާވާލެއްވި ފުރިހަމަ ފޮތެއްކަން. ދެން އަޅުގަނޑު ބަލާލާނީ ބަޔާންވެދިޔަ އެމްބްރިއޯގެ އެކި މަރުޙަލާތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަރުޙަލާޔަށް. އެގޮތުން ނުޠުފާއަކުން ޢަލަޤާއަކަށް ހެއްދެވުމަށް. މިކަން ހިނގަނީ ދަރިމާވުމުގެ ހަތްވަނަ ދުވަހާއި 24 ވަނަ ދުވަހާއި ދެމެދު. އަދި މި މުއްދަތުގަ އެމްބްރިއޯ ބޮޑުވަނީ ގާތްގަނޑަކަށް 1 މިލިމީޓަރަށް. ކުރިން ތިބޭފުޅުންނަށް އަޑުއިވިގެންދިޔަ މުއުމިނޫން ސޫރަތުގަ ވާފަދައިން، ثُمَّ خَلَقْنَا النُّطْفَةَ عَلَقَةً. މާނައީ، ދެން ތިމަން ރަސްކަލާނގެ އެ ނުޠުފާ ގަނޑުލޭކޮޅަކަށް ހެއްދެވީމޭ. އާދެ، ނުޠުފާގެ ސްޓޭޖް ނިމުމުން ބަދަލުވަނީ ޢަލަޤާއަކަށް. މި އާޔަތުގަ ވާފަދައިން ޢަލަޤާގެ އެއް މާނަޔަކީ، އާޔަތުގެ މާނާގަވެސް ކުރެވިފައިވާ ފަދައިން ގަނޑުލޭކޮޅު. އަނެއް މާނަޔަކީ ލީޗް. ލީޗަކީ ފެނުގަ ހުންނަ ލޭބޯ ފަންޏަކަށް ކިޔާ ނަމެއް. އޭތި ލޭބޯއިރު ހުންނާނީ ގައިގަ ތަތްކޮށްލާފަ. ދަރިމާވުމަށްފަހު އިންސާނާގެ އެމްބްރިއޯ ވެސް ފެލޯޕިއަން ޓިއުބުގެ ތެރެއިން އައިސް މަންމަގެ ރަހިމު ތެރޭގަ ލީޗެއް ލޭބޯން ތަތްކޮށްލާ ފަދައިން ލޭބޯން ތަތްކޮށްލާ. އެއަށްފަހު މި އެމްބްރިއޯއަށް މަންމަގެ ލެއިން ކާނާ ލިބި ބޮޑުވާން ފަށާ. ދެން އެމްބްރިއޯގެ ސިފަ ލީޗަކާއި ވައްތަރު ގޮތަކަށް ބަދަލުވެގެންދޭ. އާދެ، މި ސްޓޭޖުގެ އެމްބްރިއޯ ލީޗަކާއި ވައްތަރުކަން ދުނިޔޭގެ ބޮޑެތި ބޮޑެތި އެމްބްރިއޮލޮޖިސްޓުންނަށްވެސް ކީރިތި ޤުރުއާނުގެ މި އާޔަތްތައް ފެނުމާ ހަމަޔަށް އެނގިފައެއް ނުވޭ. އެގޮތުން، އެންމެ ފުރަތަމަ މިކަން ދިރާސާ ކުރެއްވި އެމްބްރިއޮލޮޖިސްޓަކީ، ކެނެޑާގެ މަޝްހޫރު އެމްބްރިއޮލޮޖިސްޓް ޕްރޮފެސަރ ޑޮކްޓަރ ކީތް މޯ. އަދި ޕްރޮފެސަރ ޑޮކްޓަރ ކީތް މޯ ވިދާޅުވެފަ ވަނީ، އެމްބްރިއޮލޮޖީގެ ސައިންސް އުފަންނުވަނީސް މީގެ 14 ގަރުނު ކުރިން ބާވާލެއްވުނު ފޮތެއްގާ މި ވާހަކަ އޮތުމުން ހައިރާންވެ އަންތަރީސްވެފައިވާ ކަމަށް. އަދިވެސް ވިދާޅުވީ، މި އާޔަތްތައް އައިސްފާ ހުންނާނީ ﷲ ގެ ޙަޟްރަތުން ކަމަށް ސާފުވެއްޖެ ކަމަށް. ސަބަބަކީ، ޤުރުއާނުގައިވާ މިފަދަ ވަރަށް ގިނަ ވާހަކަތައް ސައިންސްވެރިންނަށް ހޯދުނީ އޭގެ އެތައް ގަރުނެއް ފަހުން ކަމަށް ވާތީ. ޑޮކްޓަރ ކީތް މޯގެ މި ބަސްފުޅުން ވެސް ސާބިތުވެގެން ދިޔައީ، ކީރިތި ޤުރުއާނަކީ ﷲ ގެ ކަލާމްފުޅުކަން، އަދި އެއީ އެފަދަ ދެވަނައެއް ނުވާ މުޢުޖިޒާތެއްކަން. މިހާ ހިސާބުން ދެން ކުރިއަށް ގެންދާނީ ޔަލްނާ. ޝުކުރިއްޔާ ޒީޝާން. އަޅުގަނޑު ބަލާލާނީ އިންސާނާ ޚަލްޤުކުރުމުގެ މަރުޙަލާތަކުގެ ތެރެއިން ޢަލަޤާއަކުން މުޟްޣާއަކަށް ހެއްދެވުމަށް. މިކަން ހިނގަނީ ދަރިމައިވުމުގެ 24 ވަނަ ދުވަހާއި 26 ވަނަ ދުވަހާއި ދެމެދު. އަދި މި މުއްދަތުގަ އެމްބްރިއޯ ބޮޑުވަނީ ގާތްގަނޑަކަށް 3 މިލިމީޓަރަށް. މި މަރުޙަލާއިން އިޝާރާތް ކުރައްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، فخلقنا العلقة مضغة. މާނައީ، ދެން އެ ގަނޑު ލޭކޮޅު މަސްކޮޅަކަށް ހެއްދެވީމޭ. މި އާޔަތުގަ މިވާ މުޟްޣާގެ މާނަޔަކީ، އަނގަޔަށް ލާފާ ހަފާލެވިފައިވާ ދަތުގެ ނިޝާންތައް ހުންނަ މަސްކޮޅެއް. މީލާދީން 19 ވަނަ ގަރުނުގަ އާއްމުވެގެންދިޔަ މައިކްރޮސްކޯޕުތަކުން ބެލި ބެލުމުން ސައިންސްވެރިންނަށް އެނގުނީ، މި ސްޓޭޖުގެ އެމްބްރިއޯގަ ވެސް ހަފާލާފައިވާ މަސްގަނޑެއްގަ ހުންނަ ފަދަ ދަތުގެ ނިޝާންތަކާ ވަރަށް ވައްތަރު ނިޝާންތަކެއް ހުންނަ ކަމަށް. އަދި މި މަރުޙަލާގަ އެމްބްރިއޯގެ ބައްޓަން ވެސް އެކި ބައްޓަމަށް ބަދަލުވާ ކަމަށް ވެސް ހޯދުނު. އާދެ، ހަފަމުންދާ މަސްގަނޑެއް ވެސް އެކި ބައްޓަމަށް ބަދަލުވާ ފަދައިން. ދެން އަޅުގަނޑު ބަލާލާނީ މުޟްޣާއަކަށް ފަހު ކަށި ހެއްދެވުމަށް. މިކަން ހިނގަނީ ގާތްގަނޑަކަށް ދަރިމައިވުމުގެ ފަހުން ފަސްވަނަ ހަފްތާގަ. އަދި މި މުއްދަތުގަ އެމްބްރިއޯ ބޮޑުވަނީ ގާތްގަނޑަކަށް 5 މިލިމީޓަރަށް. އާދެ، ކަށި ހެއްދެވުމާއި ބެހޭގޮތުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، فخلقنا المضغة عظاما. މާނައީ، ދެން އެ މަސްކޮޅު ކައްޓަށް ހެއްދެވީމޭ. މި އާޔަތުގަ މިވާ ޢިޡާމާގެ މާނައަކީ ކަށި، ނުވަތަ އަތްފައިގެ ކަށި، ނުވަތަ އަތާއި ފައި. މިއަދުގެ މެޑިކަލް ސައިންސް ބުނާގޮތުން، މާކަށިތައް ނުވަތަ އެކްސިއަލް ސްކެލިޓަން އުފެދެނީ މިދުވަސްވަރުގަ ކަމަށް. އަތާއި ފައި އުފެދި އަތާއި ފައިގެ ކަށިތައް ނުވަތަ އެޕެންޑިކިއުލާ ސްކެލިޓަން ވެސް އުފެދެނީ މިދުވަސްވަރުގަ ކަމަށް. ބަރާބަރަށް ސުރުން ސުރަށް އެބަ ދިމާވޭ. އެހެން ނޫންތޯ؟ ޢިޡާމާގެ ތިން މާނައެއް ބެލިކަމުގައިވިޔަސް އެބަ ދިމާވޭ. ސުވާލަކީ، މި މަޢުލޫމާތު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވީ ކޮން ފަރާތަކުންތޯ؟ ޝައްކެއް ނެތް. އެއީ މި އަޖައިބެއްފަދަ އިންސާނާ ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ﷲ އެކަލޭގެފާނަށް އެންގެވި އެންގެވުންތަކެއްކަން ކަށަވަރު. ދެން އަޅުގަނޑު ބަލާލާނީ ކަށީގަ މަސް ލެއްވުމަށް. މިކަން ހިނގަނީ ދަރިމައިވުމުގެ ހަވަނަ ހަފްތާއާއި ހަތްވަނަ ހަފްތާއާއި ދެމެދު. އަދި މި މުއްދަތުގަ އެމްބްރިއޯ ބޮޑުވަނީ ގާތްގަނޑަކަށް 20 މިލިމީޓަރަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، فكسونا العظام لحما. މާނައީ، ދެން އެ ކަށީގަ މަސް ލެއްވީމޭ. މި އާޔަތުގަ މިވާ ކަސައުނާގެ ވަރަށް ގިނަ މާނަތައް ހުރޭ. އޭގެ ތެރޭގަ އޮޅުން، ތަތްކުރުން، ލެއްވުން، ނިވާކުރުން، ސިފަލެއްވުން އަދި އެއްޗަކާއި ވައްތަރުކުރުން ފަދަ މާނަތައް ހިމެނޭ. މިއަދުގެ ސައިންސް ބުނާ ގޮތުން ކަށިތަކުގެ ބޭރުގަ މަސްލައްވާ، އިންސާނެއްގެ ސިފަ ޖެހިގެންދަނީ މި މަރުހަލާގަ. އާދެ، ޤުރުއާނުގަ މި ވާހަކަތައް ބަޔާންކޮށްފައިވާ ގޮތް އެއްވެސް ތަފާތުވުމެއްނެތި މިއަދުގެ ސައިންސްވެރިން ހޯދާފައިވުމުން ހާމަވެގެންދަނީ ޤުރުއާނަކީ މުޢުޖިޒާތެއްކަން. އާދެ، އަޅުގަނޑު މި ހުށަހަޅާލީ ބަނޑުގައިވާ އިންޗެއް ހަމަނުވާ އިންސާނާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގެ އެންމެ ދެ އާޔަތް. އަދި މިފަދަ ކިތަންމެ އަޖައިބު ކުރުވަނިވި ވާހަކަތަކެއް މި ޤުރުއާނުގަ އެބަހުރި. ވިސްނާ ފިކުރު ކުރައްވާ. ޤުރުއާނުގަ ބަޔާންކުރައްވާފައިވާ އިސްވެދިޔަ އާޔަތްތައް ދިރާސާ ކުރުމަށްފަހު، އެމެރިކާގެ ތޯމަސް ޖެފާސަން ޔުނިވާސިޓީގެ އެނަޓޮމީއާ ޑިވެލޮޕްމަންޓަލް ބަޔޮލޮޖީގެ ޕްރޮފެސާ ޑޮކްޓާ އީ މާޝާލް ޖޯންސަން ޤުރުއާނާއި ބެހޭގޮތުން ވިދާޅުވެފައިވަނީ، އަޅުގަނޑަށް މިހާރު ލިބިފައިވާ ޢިލްމާއެކު، ޤުރުއާން ބާއްވާލެއްވުނު ދުވަސްވަރަށް އަޅުގަނޑަށް ދެވުނު ކަމުގަ ވިޔަސް، ޤުރުއާނުގަ އިންސާނާ ޚަލްޤު ކުރުމުގެ މަރުހަލާތަކާއި ބެހޭގޮތުން ބަޔާންކޮށްފައިވާ ވާހަކަތަކާ އެއްފަދައިން، އެ ވާހަކަތަކެއް އަޅުގަނޑަކަށް ވެސް ބަޔާނެއް ނުކުރެވޭނެކަން ކަށަވަރޭ. އަމުދުން އެ ޒަމާނުގަ މުޙައްމަދުގެފާނަށް އެ މަޢުލޫމާތު ހޯދޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެކަން. އަދި މުޙައްމަދުގެފާނު މި ޤުރުއާން ގެންނެވީ ﷲ ގެ ޙަޟްރަތުން ކަމަށް ޤަބޫލުކުރާ ޤަބޫލުކުރުމަކާ ދެކޮޅެއް ނުހެދޭނެކަން. ދެން އޮންނާނީ މި ފޯރަމްގެ ނިންމުން. މި ބައި ކުރިއަށް ގެންދާނީ ސާރާ. ޝުކުރިއްޔާ ޔާނާ. އާދެ، ތިބޭފުޅުންނަށް އަޑުއިވިގެންދިޔަ މަޢުލޫމާތުން އެނގިގެންދިޔައީ ކޮން ކަމެއްތޯ؟ ކީރިތި ޤުރުއާނަކީ، ކީރިތި ޤުރުއާނުގެ ފުރިހަމަކަމާ، އެފޮތަކީ ހުރިހާ ޒަމާނަކަށްވެސް ފެތޭ ގޮތަށް ﷲ ބާއްވާލައްވާފައިވާ އެކަލާނގެ ކަލާމްފުޅުކަން. އެފޮތުގަ ބަޔާންކޮށްފައިވާ އެއްވެސް ޢިލްމެއްގަ އުނިކަމެއް ނުވާކަން. އެއީ ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް އޮތް ޢިލްމީ ޚަޒާނާއެއްކަން. ހަމަ އެއާއެކު އިންސާނާ އުފެދޭ ގޮތަކީވެސް ﷲ ގެ އެއްކައުވަންތަކަމާ ކުޅަދުންވަންތަކަމުގެ ފުރިހަމަ ހެކިތަކުގެ ތެރޭގަ ހިމެނޭ ހެއްކެއްކަން. އަދި ޤުރުއާނުގައިވާ މަޢުލޫމާތާ ސައިންސްގެ ހޯދުންތަކުން އެނގިގެންދަނީ ކީރިތި ޤުރުއާނަކީ ﷲ މުޅި އިންސާނިއްޔަތަށް ބާވާލެއްވި ފޮތެއްކަން. އެއީ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާގެ އަމިއްލަ ބަސްފުޅެއް ނޫންކަން. މައިކްރޮސްކޯޕާ އެހެނިހެން ތަފާތު ވަސީލަތްތައް ކުރިއަރާފައިވާ މިފަދަ ޒަމާނެއްގައިވެސް އެ ޤުރުއާނާ އެއްފަދަ ފޮތެއް އެއްވެސް އިންސާނަކަށް ނުގެނެވޭނެކަން. ޤުރުއާނުގައިވާ ކަންތައްތައް ދިރާސާ ކުރާ ވަރަކަށް އާ ކަންތައްތައް ހޯދަމުން ދާނެކަން. އާދެ، މިދެންނެވި ހޯދުންތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އިންސާނާ އާދަމްގެފާނު ވުޖޫދުވެގެން އައީ ތަޣައްޔަރުވެފައިވާ މަށިންކަމާ، އަދި އެކަލޭގެފާނު އުފެއްދެވުމުގައިވެސް އެތައް މަރްޙަލާތަކެއް ވާކަމާ، އެއަށްފަހު އާދަމްގެފާނުގެ ފަރާތްޕުޅުން ޙައްވާގެފާނު އުފައްދަވާ، އެ ދެކަނބަލުންގެ ފަރާތްޕުޅުން އިންސާނީ ދަރިފަސްކޮޅު ދެމިގެންދާކަން ވެސް އެނގިގެންދިޔަ. އާދެ، ފިރިހެނާގެ މަންޏާ އަންހެނާގެ ބިސް އެކުވެގެން މައިމީހާގެ ރަޙިމުގަ ކުޑަކުޑަ އިންސާނާ އެތައް މަރްޙަލާއެއް ކަޑައްތު ކުރަމުންދާކަން ވެސް ހާމަވެގެންދިޔަ. ދަރިމައިވުން ނުވަތަ އެމްބްރިއޮލޮޖީގެ ދިރާސާވެރިން ހައިރާން ކުރުވާ ފަދަ ގޮތަކަށް އިންސާނާ އުފެދެމުންދާއިރު، އެކި މަރްޙަލާތަކުގަ އޭނާގެ ސިފަ ކީރިތި ޤުރުއާނުގަ ބަޔާންކުރައްވާފައިވާކަން ދެންމެ އަޑުއިވިގެންދިޔަ މަޢުލޫމާތުތަކުން ވެސް ޔަގީން ކުރެވިއްޖެ. އެހެން ނޫންތޯ؟ ކީރިތި ޤުރުއާނަކީ މީގެ 1400 އަހަރު ކުރިން އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފައިވާ ފޮތަކަށްވާއިރު، އަދި މައިކްރޮސްކޯޕް ބޭނުން ކުރަން ފެށުމުގެ އެތައް ގަރުނެއް ކުރިން، ކުޑަކުޑަ އެމްބްރިއޯގެ ސިފަ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ދެނެވަޑައިގަންނަވާނީ ކިހިނަކުންތޯ ސުވާލު އުފެދޭ. އަދި ހާއްސަކޮށް އެރިސްޓޯޓަލް ފަދަ އިހުގެ ބައެއް މަޝްހޫރު ފިލޯސަފަރުންގެ ބައެއް ހީކުރުންތަކާ، މިއަދުގެ ދިރާސާތަކުގެ އާ ހޯދުންތަކާ ފުށުއަރާއިރު، ލިޔަންކިޔަން ނޭނގޭ ބޭކަލަކަށް އެހާ ޞައްޙަ މަޢުލޫމާތެއް އެނގޭނީ ކިހިނަކުންތޯ ވެސް ސުވާލު އުފެދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވެނީ، ކީރިތި ޤުރުއާނަކީ ކީރިތި ރަސޫލާގެ އަމިއްލަ ބަސްފުޅުތަކެއް ނޫންކަމާ، އަދި އެއީ ކާއިނާތުގެ ވެރި އިލާހު މުޅި އިންސާނިއްޔަތަށް ބާވާލެއްވި ފޮތެއްކަން، އަބަދަށް ދެމިގެންވާ މުޢުޖިޒާތެއްކަން. އާދެ، މި ޤުރުއާނުގެ ފުރިހަމަކަމުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ދުވަހަކު ވެސް ކޮޅަކުން ނުލާނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ހުށައެޅުން މިހާ ހިސާބުން ނިންމާލާނަން. މިހާރު ތިބޭފުޅުންނަށް ތިޔަ ފެނިވަޑައިގަންނަވަނީ މި ފޯރަމަށް މަޢުލޫމާތު ނަގާފައިވާ ފޮތްތަކާ ސައިޓުތައް. މި ފުރުޞަތު އަޅުގަނޑުމެންނަށް ދެއްވިކަމަށްޓަކާ ﷲއަށް ޙަމްދުކުރާ ޙާލު، ސިޓީ ކައުންސިލްގެ ވެރިންނަށާ އަޅުގަނޑުމެންގެ ސްކޫލް ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަޑައިގެންނެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ޙާފިޡް އަޙްމަދު ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދިން ޕްރެޒެންޓޭޝަނަށް އަދި ފޯރުކޮށްދިން މަޢުލޫމާތަށް ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް މި މަޢުލޫމާތުތަކެއް އަޅުގަނޑަށް ތާޒާވެގެން ހިނގައްޖެ. މި ދަންނަވަނީ މި ކުދިން މި ދެއްކީ 1400 އަހަރު ކުރީގެ ހޯދިފަ، މި 1400 އަހަރު ކުރީގަ ބާވާލެއްވި ފޮތެއްގަ ހުރި ވާހަކަތައް. އަހަރެން މިކަމާ ތެރޭގަ ތަންކޮޅެއް ފުންކޮށް ވިސްނާލަން އެބަ ޖެހޭ. އެ ދުވަސްވަރަކީ މި ޒަމާނުގަ މި ގެންގުޅޭ ކޮމްޕްލިކޭޓެޑް ސްކޭނާތަކާ ނުވަތަ މައިކްރޮސްކޯޕްތަކާ އެއްޗެހި ހުންނަ ޒަމާނެއް ނޫން. އެހެން ނަމަވެސް، މަރުހަލާތައް އެހާ ތަފްސީލްކޮށް ޤުރުއާނުގަ ބާވާލައްވާފަ މިވަނީ މިކަހަލަ މަދު ކަމެއްގަ ނޫނީ ނުވޭ. މިކަމުގަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ އިންސާނާ ޚަލްޤު ކުރެއްވި ގޮތް ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދެއްވާފަ. އެ ދުވަސްވަރުވެސް މި ޤުރުއާން ބާވާލެއްވުން އެ ދުވަސްވަރުގަ އުޅުނު މީހުންނަކަށް އަސްލު އެހާ ބޮޑަކަށް މީތި ފަހުމެއް ނުވާނެ. އެއީ، ﷲ ސުބްޙާނަހޫ މި ދާދި ފަހުން މި ޢިލްމު މި ހޯދުނީ. އެހެންވެގެން މިހާރު އިންސާނުންނަށް ފަހުމް އެބަވޭ މިހެންކަން މި ވަނީ. މިހާރު އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ މިސާލަކަށް، އިންސާނަކު މި އުފައްދަނީ މެޝިނަރީ، ވަރަށް ކޮމްޕްލިކޭޓެޑް، ވަރަށް ގިނަ ކަންތައްތަކެއް، ވަރަށް ގިނަ މޫވިން ޕާޓްސްތަކެއް ހުންނަ މެޝިނަރީއެއް މިސާލަކަށް. އެ މެޝިނަރީ އުފައްދާ އިންސާނަށް އެނގޭނެ މީގެ މި ޕާޓް މޫވް ކުރީމަކަން ދެން ހުންނަ ޕާޓް މޫވް މި ކުރަނީ އަދި ކިހިނެއްކަން މީގެ ޕްރޮސެސް މި ހިނގަނީ. އެ އިންސާނަކަށް އެނގޭނެ ވަރަށް ރީއްޗަށް އެ ކިޔާދޭން. އެކަމަކު އެހެން މީހަކު އެ ނުދަންނަ މީހަކު ގޮސް އެ ބަލަން އުޅެފިއްޔާ އޭނައަކަށް ނޭނގެން ހުންނާނެ ވަރަށް ގިނަ މައްސަލަތައް. އޭނަ ބުނާ އެއްޗެއްގަ އޭނަ މިސާލަކަށް އެ މެޝިނަރީ މަސައްކަތް ކުރާނީ މިހެން. އެކަމަކު އޭގަ މެނުއަލް އޮވޭ، މެނުއަލް ވެއްޖިއްޔާ ވަރަށް ފަސޭހަ އެނގޭނެ. މިސާލަކަށް ކިހިނެއްކަން މަސައްކަތް ކުރަނީ ބުނެދޭން. ހަމަ އެގޮތަށް އިންސާނާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުންގެ ތެރެއިން އެންމެ މާތްކުރައްވާފަވާ އިންސާނާ އުފައްދަވާފަވާ ގޮތް ބަޔާންކޮށްދޭން އެނގޭނީ ހަމަ ކަށަވަރުން ވެސް އިންސާނާ އުފެއްދެވި ޚާލިޤަށް ނޫންތޯ؟ މީ އަހަރުމެން އަބަދު ވިސްނާލަން ޖެހޭ ކަމެއް. އަހަރުމެން މިކަންކަމުން ޖެހޭ އަސްލު މީ އަހަރުމެންގެ އީމާންތެރިކަން ހަރުދަނާ ކުރަން. މިކަހަލަ ސައިންސް ހޯދުންތަކާ ސަބަބުން، ސައިންސް ހޯދުންތައް ސަބަބުން ދުނިޔޭގަ ކޮންމެ އަހަރަކު އެތައް ހާސް މީހުންނެއް އިސްލާމް ދީނަށް ވަންނަމުންދޭ. އަދި ދުނިޔޭގަ އެންމެ ބާރަށް ފެތުރެމުންދާ ދީނަކީ އިސްލާމް ދީނަށް ވެފަ މިއޮންނަނީ ވެސް މިކަހަލަ މުޢުޖިޒާތްތައް ކީރިތި ޤުރުއާނުން ފެންނަމުން ދާތީ. އެހެން މިކަމާ ދޭތެރޭގަ އަހަރުމެން ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑަށް. ދެން އަދި އެހެން ކަމަކަށް އަޅުގަނޑު އަލިއަޅުވާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، وفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުތަކާމެދު ތިޔަބައިމީހުން ނުވިސްނަނީ ހެއްޔޭ؟ ފިކުރު ނުކުރަނީ ހެއްޔޭ އެކަމާ ދޭތެރޭގަ؟ ނުބަލަނީ ހެއްޔޭ؟ މިހާރު އިންސާނުންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތް ދެއްވާ އެކި މީހުންނަށް އެކި ވަރުވަރަށް. ބައެއް މީހުންނަށް ބުއްދީ ގޮތުން، ނަފްސާނީ ގޮތުން ނިޢުމަތް އިތުރު ކުރައްވާ، ބައެއް މީހުންނަށް ޖިސްމާނީ ގޮތުން ދޭ ނިޢުމަތް، ބައެއް ނިޢުމަތް އުނި ކުރައްވާ، އަދި އިތުރު ކުރައްވާ. މިކަހަލަ ނިޢުމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ. އެކަމް ބައެއް ފަހަރު މި ވާގޮތަކީ، އިންސާނުންނަށް މި ވާގޮތަކީ، އެ ނިޢުމަތްތައް ނުލިބުނީމަ، އަދި ދެން ހުންނަ މީހާއަށް އެ ނިޢުމަތްތައް ލިބިފަ ހުރީމަ، މިވަނީ މާޔޫސްވާ ގޮތްވަނީ. ވަރަށް ގިނަ ފަހަރު ވާގޮތެއް، މިސާލަކަށް، ކަންފަތުގަ އިވުން ނެތް މީހެއް، އެހެން މީހުންނަށް ކަންފަތުގަ އިވުން ލިބިފަ ހުންނާތީ އޭނަ ބައެއް ފަހަރު މާޔޫސްވާ ގޮތްވޭ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފައްދާފަ ވަނީ އެންމެ ފުރިހަމަޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާއަށް ދެއްވާ ނިޢުމަތްތައް އެންމެ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. އެއީ އެއްވެސް ހާލެއްގަ މިސްޓޭކެއް ނޫން. އެހެންވީމަ، އަހަރުން އެންމެން ވެސް އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ދެއްވާ ނިޢުމަތް ދެއްވަނީ އެކަލާނގެ ލިޔުއްވާފަވާ ގޮތަށް އެންމެ ފުރިހަމައަށްކަން. އެއްވެސް ހާލެއްގަ އެކަންކަމާ ދޭތެރޭގަ މާޔޫސްވާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އަހަރުން އެންމެން ވެސް ވާންޖެހޭނީ މިކަހަލަ ކަންތައްތަކަށް މާޔޫސް ނުވެ އުޅޭ ބަޔަކަށް. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، "ثُمَّ لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ." ތިޔަބައިމީހުންނަށް އަދި އެދުވަހުން ސުވާލު ކުރެވޭނެ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތްތަކާ ބެހޭ ގޮތުން. އެ ނިޢުމަތްތައް ނުލިބުނީމަ ދެރަވެ މާޔޫސްވެ، ބައެއް ފަހަރު އެބަދޭ މީހާ އެ އަމިއްލަ ފުރާނަ ދުއްވާލާ ހިސާބުވެސް. މިކަހަލަ ކަންތައްތަކަށް އިންސާނާ ދިއުމުގެ ބަދަލުގަ އެބަ ޖެހޭ ތަންކޮޅެއް ބޮޑަށް ވިސްނަން މިކަހަލަ ކަންތައްތަކަށް އީމާންތެރިކަން ވަރުގަދަ ކުރަން. آخر دعوانا أن الحمد لله رب العالمين. ވަރަށް ރަނގަޅު ހަމަ ހުށައެޅުމެއް. ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަ ވާ މިފަދަ ޢިލްމީ ހެކިތަކުގެ ތެރެއިން އެންމެ ސާފުކޮށް ފުރިހަމަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވާ އަދި އެފަދައިން އެކަމެއް އަޅުގަނޑުމެން އެންމެ ފަސޭހައިން ދެނެގަނެވޭނެ ހަގީގަތުގެ ހެއްކެއްގެ ގޮތުގަ ނުވަތަ މިހާރު ސައިންސާ އަޅާ ކިޔޭނެ އެންމެ ސާފު ހެއްކެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް އެއް މައްސަލަ މީ އިންސާނާ އުފެދުމުގެ މައްސަލަޔަކީ އެއީ. ދެންމެ ދަރިވަރުން ހަމަ އެ ހުށައަޅާދިން ގޮތަށް އެއްވެސް އެފަދަ ވަސީލަތެއް ނެތް ޒަމާނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފާ ކަންތައްތަކެއް އޭގެ އެތައް ގަރުނެއް ފަހުން އަޅުގަނޑުމެންނާ ހިސާބަށް އެކަމުގެ އަސްލު، މި އަސްލު މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފެނި ބަޔާންވެގެން އައުމުން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ މުހިއްމުކަން އެނގިގެންދޭ. އަދި އެފަދައިން އެ ފޮތުގަވާ ޢިލްމީ މުޢުޖިޒާތްތެރިކަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެހެންމަ މި ފަދަ އެންމެހާ ކަމަކުން އަޅުގަނޑުމެން އެނގެންދާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކުޅަދުންވަންތަ ފަރާތްކަމާ، އަދި އެފަދައިން އެކަލާނގެއީ އެންމެހާ ޢިލްމެއް ލިބިވޮޑިގެންވާ ފަރާތްކަން. އެކަލާނގެ ވަނީ އިންސާނުން ތަފާތު ގޮތްގޮތަށް ވަނީ ޚަލްޤު ކުރައްވާފަ. ދެންމެ އެ ދަރިވަރުން ވެސް އެ ބަޔާން ކުރެއްވި ގޮތަށް، މި އެ ހުށައަޅާދިން ގޮތަށް، އޭގެ ތެރޭގަ އެއްވެސް އިންސާނަކު މެދުވެރި ނުކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އާދަމުގެފާނު ޚަލްޤު ކުރައްވާފަ. އަދި ހަމަ އެފަދައިން ފިރިހެނެއްގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙައްވާގެފާނު ވަނީ އުފައްދަވާފަ. އަދި ހަމަ އެފަދައިން